빨래는 좋은데 개는 건 너무 귀찮죠? 이건 폴디메이트 자동 의류 접기 기계예요. 옷을 넣기만 하면 스스로 접어줘요. 티셔츠, 셔츠, 바지까지. 한 장당 3초 만에 깔끔하게 정리돼요. 자동으로 옷을 잡고 펴고 접어서 같은 크기로 예쁘게 쌓아줘요. 세탁 후 개는 시간 0초. 진짜 미래형 세탁 루틴이에요. 이제 손으로 개지 마세요. 프로필 링크에서 210번 검색하세요.